বুরগা বালা মাইনষে ফিন্দইন না খারাপ মাইনষে ফিন্দইন, বুরগা ফিন্দা বালা মাইনষর কাম না খারাপ মাইনষর কাম, বালা ফ্যামিলির মাইনষে বুরগা ফিন্দইন না খারাপ ফ্যামিলির মাইনষে ফিন্দইন। মুসলমানরে আঘাত দেওয়া, মুসলমানরে অপবাদ দেওয়া, মুসলমানরে দোষী কওয়া, মুসলমান বাদ করিয়া এই ফরমান দেওয়া, এই অধিকার দিছে কে তোরে? তুমি কে? এমরার গুড়ি বেলফই, তুমি কে? মানুষ দেখতে চাও নি, ই অপবাদ কে দিছে আর ই বদনামি কে করছে মুসলমানরে? বাঙ্গালোর এক সিঙ্গার কয়েকদিন আগে মুম্বাই গিয়া সিটির মাঝে, মুম্বাই সিটির তাইন মানে বহুত বড় এক নামি দামি সিঙ্গার বনি গেছলা। আইজ বর্তমানে তাইন হুরইন সিঙ্গার, হুরনির হেড কোটা, মুড়া হুরনির। কেনে কছে ঘমন্ড আর তকব্বরি অহংকারর কারণে। আইজ ঘুরি আবার যেনর পানি অনু আইছইন, চুরির গরু থানার দারিত। অতিরিক্ত ঘমন্ড করা মানুষর লাগিন ক্ষতি অওয়া। বেশি মানুষর ঘমন্ড আর অহংকার আই গেলে ভিতরে মানুষর বরবাদির লাইন। তাইন বেশ অহংকারী করছলা, এর লাগি জাগাত ঘুরি আইছইন। মানুষকে দেখাই দিয়ার স্ক্রিনর মাঝে বালা করি দেখো, মুসলমানরে অত বড় আঘাত দিছে আর মানুষ মুসলমানরে দোষী কইছে। বুরগা বেলে বালা মাইনষে ফিন্দইন না, মানুষগু দেখিলাও। আর বোরখা কত বন্ধ থাকে। হ্যাঁ, বলছে, বোরখা মানে ওর মধ্যে চোর, নিচ, অনেক রকমের। বোরখা শুধু শরীফ ঘরের মানুষরা পরে। একদম, একদম। ঠিক আছে? বোরখা শুধু শরীফ ঘরের মানুষরা পরে। একদম, একদম। ঠিক আছে? ভদ্র ঘরের মানুষরা, যদি বা ছিল কখনো আগে ছিল, এখন আমার মনে হয় না। তা পালাচ্ছে, মুখ ঢেকে ওরম বোরখা পরে পালিয়ে যাচ্ছে। সে বা পাকিস্তানের লোক বলো আর কোন দেশের জানি না, যত সম্ভব পাকিস্তানের মানুষরা ওরকম হয়। কে তাইন চিনছো নি? তাইন অউ যেন তেরি মেরি ছাগলর লাখানি বেমরাইয়া কইছলা, অউ দুই টুকরা কইয়া তাইন বারইয়া আইছইন ফিল্ম ইন্ডাস্ট্রি থাকি, আর তানরে অ্যাকসেপ্ট করছে না। অউ তেরি মেরি দুই টুকরার মাঝে তান মোটামুটি মেরিগোল্ড বিস্কুট অইগেছইন, গুলিয়া শেষ। তান মুখর গন্ধর লাগিন কেগু গেছে বুরগা ফিন্দিয়া, আর তাইন আর মুখর গন্ধর অগে গিয়া তানরে কইলিছে, "তুমার মুখো গন্ধ।" তান লাগিন পাউডার এগু ফাটাইছে, মুখ তাইন দাঁত ব্রাশ করতা। মুখে প্রচুর দুর্গন্ধ, আপনার মুখের দুর্গন্ধে এখানে বসা যাচ্ছে না। করিয়া মুখর গন্ধ লাগে কান্দাত আওয়া যায় না। আর তাইন এখন বুরগালা এগুরে মানে কিচ্ছু এমড়া করতে পারছইন না, এখন সারা মুসলমান লইয়া মাতিতরা। আর পাইতরা নানি মুসলমানরে খুঁটাইবার লাগিন, কতই খুঁটাইয়া হুঙ্গো মালাইতে পারছইন না, আতাইতে আতাইতে গেছইন। আর তুমি রইছো নি বাকি, হ্যাঁ? অত ঘমন্ড আর তকব্বরি কিতার দেখাও বেটি। আগে তো স্টেশন ভিকও মাঙ্গিতে পারছো, এখন তো ভিক খুজারও তুমার মুখ নাই। গেলে মাইনষে কইন তুমি নু সিঙ্গার। পেটর ভুকে ঘরো বইয়া মররায় কুকাইয়া, মাইনষে কইন সামনে বুঝছো না কুকাইয়া মরো না নি? আগে বুঝছো না কুকাইয়া, আর এখন আইয়া ঘরো কুকাইতরায়, অবায় অবায় খুঁটাইতরায়। খুঁটানি অকলর লগে খুঁটাইও, ধর্মর আঘাত দিয়া কুনু জাতর ইলা ভিডিও আরকদিন বানাইও না, নটঙ্গি বুড়া বেটি হিকিলিবায়। তুমার মুখর গন্ধ, তার গন্ধ, তার গন্ধ। তুমার মুখো গন্ধ আছে, যার কারণে তুমার ফিল্ম ইন্ডাস্ট্রি বার করিছে, নাইলে অত নামি দামি সিঙ্গার তুমারে কিতার লাগি ঘুরাইয়া দিতো? তুমি যে স্টুডিওত গান গাইয়া আইছলায়, ই স্টুডিওত এখন পর্যন্ত কুনু সিঙ্গার হামাইছইন না, কিতার লাগি জানো নি? তুমার যে দুর্গন্ধ মুখো থাকি বার অইছিল, পুরা স্টুডিও ছিতরি গেছে, এখন কুনু সিঙ্গার ইনো হামাইন না। গন্ধ ঠেলায় একদম হামাইয়া কুনু সিঙ্গারে নানি সিঙ্গিং করতে পারতা না, মানে গান রেকর্ড করতে পারতা না। আর বুরগা মুসলমানর কালচার, আর দিন ইলা কুনু কাপড়র বিষয় মুসলমানে ফিনতে পারে না, কালচারর এগেনস্টো কুনু মাত মাতিবা না, কালচার দিয়া কুনু মাত মাতিবা না, মুসলমানর এগেনস্টো কুনু মাত জানি তুমার মুখো হুনি না। নতুন উগি তাতো উঠি গেছো, ইতা ফালতুয়ামি করিও না। বুরগা অইছে গিয়া কালচার, মুসলমানর ইগু ফিন্দিবো। কাপড়র মাঝে মানুষর লেখা থাকে না যেন ইগু বালা মাইনষে ফিন্দইন, বাদ মাইনষে ফিন্দইন, কাপড়ো কুনু পরিচয় নাই। ফালতুয়ামি আর দিন করিও না, কিন্তু না অইলে বউত বাদ অইবো।